హలో అండి, వెల్కమ్ టు స్మార్ట్ లేడీస్. మా థాట్స్ ఎలా ఉన్నారు? అందరూ బాగున్నారా? సో ఈరోజు మన ఛానల్ వచ్చేసి హోమ్ మేడ్ కాఫ్ డ్రాప్స్ అనేది మనం ప్రిపేర్ చేస్తున్నాము. కంపల్సరిగా వాచ్ చేసేయండి. మరి మనం కాఫ్ డ్రాప్స్ని ప్రిపేర్ చేసుకోవాలంటే దానికి ఏమేమి ఇంగ్రీడియంట్స్ కావాలి? బెల్లం తీసుకోండి, అలానే అల్లము, అలానే హనీ, నెక్స్ట్ వచ్చేసి దాల్చిన చెక్క, లవంగాలు, ఒక లెమను. ఇప్పుడు ఇలాంటి ఒక వెడల్పాటి ప్యాన్ పెట్టేసుకొని ఒక 2 టేబుల్ స్పూన్స్ సరిపోతుందండి. మనం అల్లం క్వాంటిటీ ఎంతైతే తీసుకుంటామో దానికి తగ్గట్టు మనం బెల్లం తీసుకోవాలి. ఇక్కడ మనం బెల్లం 2 టేబుల్ స్పూన్ తీసుకున్నాం. అలానే దీనికి కొద్దిగా వాటర్ యాడ్ చేయండి. ఈ బెల్లం సిరప్ అయిపోయేలోపు మనం ఇలాంటి ఒక మిక్సీ జార్ తీసుకొని ముందుగానే పీల్ తీసి పెట్టుకున్నానండి నేను అల్లంని. దీనికి కొంచెం 1 టేబుల్ స్పూన్ వాటర్ యాడ్ చేసుకొని స్మూత్గా గ్రైండ్ చేసేయండి ఈ జింజర్ని. సో మనకి ఇలా వస్తుందండి అల్లం పేస్టు. ఇదంతా తీసి ఒక బౌల్లో వేసుకుందాం. ఇది వచ్చేసి 2 లవంగాలు, ఒక చిన్న చెక్క అనమాట. దీన్ని ఆల్రెడీ నేను క్రష్ చేసి పెట్టేసుకున్నాను. బెల్లం అయితే కరిగిపోయింది కదా. ఇప్పుడు మనం ఈ అల్లం పేస్ట్ని దీనిలో వేసేసుకోండి. అలానే ఇవి కూడా, ఈ పొడి కూడా దీనిలో వేసేసుకోండి. దాల్చిన చెక్క 2 లవంగాలు తీసుకున్నాం కదా, అది కూడా. అలానే హనీ ఒక 10 డ్రాప్స్ వేసేసుకోండి. ఈ బ్యాటర్ అంతా కూడా బాగా చిక్కపడాలన్నమాట. అంటే మనకి తీగ పాకం వస్తుంది చూసారా, ఒక ఉండలాగా వస్తుంది చూసారా, అప్పటిదాకా మనం దీన్ని ఇలాగా కలుపుతూనే ఉండాలి. ఇలాంటి ఒక వెడల్పాటి ప్లేట్ తీసుకొని 1 టేబుల్ స్పూన్ ఆయిల్ వేసేసి దీనికి మొత్తం కూడా స్ప్రెడ్ చేసేయండి. ఈ కలర్ రావాలండి ఫైనల్గా. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకుందాం. చూసారు కదా, పాకం అయితే మనకు చిక్కబడింది. ఇంక ఇప్పుడు ఒక్కొక్క టేబుల్ స్పూన్ తీసుకొని ఒక చిన్న సైజ్ డ్రాప్స్ లాగా వేసుకోండి. ఇలా వేసేసుకోవటమే అన్నీ. ఇప్పుడు ఒక 10 మినిట్స్ వదిలేసేయండి. ఆ కూల్ అయినాక మనకి చక్కగా ఈజీగా వచ్చేస్తాయి అన్నీ. ఇప్పుడు మనం ఇలా షుగర్ పొడి చేసి పెట్టుకుంటాం కదండి, ఈ షుగర్ పొడిని వీటన్నిటి మీద స్ప్రెడ్ చేసేయండి. ఒక్కొక్కటి ఇలా వచ్చేస్తాయి అన్నమాట మనకి. చూసారు కదా, ఇలా మీరు షుగర్ పొడి చల్లితేనే వస్తాయండి ఈజీగా, లేదంటే రావు. ఇలా అన్నీ రిమూవ్ చేసేయండి. తర్వాత ఈ షుగర్ పొడి అంతా కూడా ఇలా వేసేయండి. తర్వాత డబ్బాలో మనం స్టోర్ చేసుకోవటమే. కాఫ్ కానీ, కోల్డ్ కానీ, గొంతు మంటగా ఉండటం కానివ్వండి, అప్పుడప్పుడు వామిటింగ్ సెన్సేషన్ కానీ, ఇవన్నీ తగ్గుతాయి అన్నమాట. సో ఐ హోప్ ఈ వీడియో కనుక మీకు నచ్చితే మీ ఫ్రెండ్స్కి షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. సో ఒక టిన్లో స్టోర్ చేసేసుకోండి. ఎప్పుడన్నా ఇలా మనం చెప్పినవన్నీ కూడా గొంతు నొప్పి కానీ, గొంతులో మంటగా ఉండటం కానివ్వండి, వామిటింగ్ సెన్సేషన్ వచ్చినట్టు కానివ్వండి, కోల్డ్ కానీ, కాఫ్ వచ్చినప్పుడు ఇలా ఒకటి మనం తీసుకొని నోట్లో వేసుకున్నామంటే తగ్గిపోతుంది అన్నమాట.